수면다운 검사가 생소하신 분들도 계실 겁니다. 아프거나 불편한 검사인지 궁금해하시는 분들이 많습니다. 결론부터 말하면 이 검사는 불편하거나 아픈 검사는 아닙니다. 검사 과정은 비교적 단순합니다. 밤에 병원에 오셔서 수면 센서를 부착하고 검사실에서 그냥 주무시면 됩니다. 부착하는 센서는 대부분 피부 표면에 테이프로 붙이는 형태라서 따끔하거나 통증이 생기는 과정은 없습니다. 다만 센서가 여러 개 붙어 있다 보니 평소처럼 움직이거나 눕는데 약간 불편할 수는 있습니다. 그 외에 검사 도중 위험하거나 특별히 신경 써야 할 부분은 없고 검사 중에는 수면기사 선생님이 계속 모니터링하고 있습니다. 수면다운 검사는 아픈 검사가 아니라 내 수면 상태를 정확하게 확인하는 과정에 가깝습니다. 불면증, 코골이, 무호흡, 과도한 낮졸림, 잠꼬대 등 증상이 오래되었는데 이유를 모르겠다면 검사 받아보세요. 코슬립 수면의원은 수면장애만을 진료하는 서울대 의대 출신 의료진이 직접 진단하고 단일 병원 기준 최대 규모의 21개 수면다운 검사실을 운영하고 있습니다. 검사뿐 아니라 이후 치료까지 한 병원에서 이어갈 수 있어 체계적으로 관리받을 수 있습니다.